안녕하십니까. 책 읽어주는 시인 봉하창입니다. 올 여름은 폭염, 태풍, 이웃나라의 쓰나미 공포까지 여름 나기가 참 힘듭니다. 여러분 중에는 혹시 번아웃을 경험하신 분들이 있을까요? 살기 참 힘들죠? 열심히 살지 않으면 안 될까요? 소주 한 잔을 부르는 여름밤입니다. 조자영 수필집. 시들지 마라 피어 있으라. 단수필 4편을 소개합니다. 번아웃 다 태워버리다. 늦여름 햇살이 뜨겁다. 창에 비친 길가의 은행나무 한 그루가 벌써 노랗게 물들었다. 8월의 하순, 일렬로 선 다른 나무들은 아직 푸른 빛을 자랑하고 있다. 그런데 뭔가 심상치 않다. 병이 난 게 틀림없다. 왜 그랬을까? 연두빛 새순이 돋아나던 봄에도, 빗물바다 함초로만 잎을 흔들어대던 여름날에도 가장 눈에 띄던 나무였다. 나의 창에 들어와 있어서인지 늘 눈에 밟히던 나무, 싱그러운 기운 넘쳐나던 그 나무가 어찌하여 동료들보다 한 계절을 먼저 지쳐버린 걸까? 문득 지난 봄의 일이 떠오른다. 한쪽 어깨가 종이장도 들어 올릴 수 없을 만큼 아파와져 병원을 찾았다. 무리한 사용으로 힘줄이 늘어져 찢기고 염증이 생겼다고 했다. 무조건 어깨를 쉬게 해야 한다고 했다. 진단을 받고 나온 대기실. 나이 지긋한 어른들 틈에 섞인 내 모습은 차라리 처량했다. 돌이켜보니 지금껏 편하게 부려온 어깨는 아니었다. 천성은 게으름 피우고 여유 부리는 걸 좋아했지만 성격대로 살지 못했다. 유년엔 가난에 일찍 철이 들었고 자라서는 책임감이 늘 나를 채근한 탓이었다. 몸이 아프니 마음도 덩달아 시들었다. 하얗게 타버린 연탄처럼 사위어 갔다. 아무것도 하고 싶지 않았다. 아니, 영영 무엇도 할 수 없을 것만 같았다. 돌아보면 뜨겁게 불태워 본 적도 그만큼 이뤄낸 것도 없는 삶. 허탈감이 몰려왔다. 한바탕 웃음을 피워내고 허무한 정열을 날리는 벚꽃비를 맞으며 걷고 또 걸었다. 내 45살의 봄이었다. 뿌연 안개 속에서 봄을 보내고 여름을 맞으며 무기력의 너울에 떠밀려 가을 앞에 섰다. 빛이 바래 침울해진 은행나무를 보며 이제 난 알겠다. 이렇다 할 것도 알아주는 이 하나 없어도 우리는 열정을 다해 살았구나. 번아웃. 한꺼번에 불태워 하얗게 소진되어 버렸구나. 나무도 나도 잊고 살았다. 우린 긴 마라톤을 하고 있다는 것을. 삶이란 속도의 완급 조절이 필요하다는 것을. 어쩌면 우리는 모두 승패를 위해 지나치게 열정을 태우며 사는지도 모른다. 살아가는 일이 타인이 아닌 자신과의 긴 싸움임을 모르는 채 경쟁에 익숙해져 번아웃 되어버린 자신은 돌보지 않은 채로 말이다. 나무야, 부디 다시 피어나야 한다. 지금까지 온 힘을 다해 달렸으니
이제 잠시 숨을 고르자. 욕심을 내려놓고 주변을 살피자. 그렇게 가을을 지나 여유로운 겨울에 닿자. 그렇게 또 기운을 모아 새봄을 기다리자꾸나. 이화 93살 내 친구. 어이 친구 나왔네. 문을 밀고 들어오는 반가운 목소리에 내 가슴속엔 금세 찡한 온기가 진동한다. 어김없이 손을 내밀어 덥석 잡는 93의 할아버지. 그는 사귄 지 3년째 되는 나의 친구이다. 그와의 첫 대면은 사뭇 인상적이었다. 향수는 그렇게 많이 사서 어디에 쓰시게요? 그거 작업용이야. 하나씩 예쁘게 포장해줘. 학생들이 흔히 사용하는 몇천 원짜리 향수를 10개씩 사서는 여자친구들에게 선물한다며 포장해달라는 어르신. 요즘 아이들의 말투와 유행을 따르는 예사롭지 않은 감각의 존경심마저 들었던지라 하나하나 정성 담아 포장을 해주었다. 나의 친절에 감탄하며 그는 주머니에서 사탕 한 움큼을 꺼내 손에 쥐어주었다. 그리고 당신의 얘기도 꺼내놓았다. 부인과는 아직 해로 중이라 했다. 나이가 90이라는 말에 나는 벌어진 입을 다물지 못했었다. 나비 넥타이로 한껏 머슬더한 차림에 단정하게 빗질되어 있는 검은 머리, 또렷한 총기는 실제 나이에서 20살은 덜어내야 할 것 같았기 때문이다. 공직에서 정년을 마치고 지금은 노인대학에서 가르치기도 하고 배우기도 한다고 했다. 여성의 미덕을 두루 갖추었다는 과한 칭찬과 함께 그는 불쑥 내게 친구하자며 악수를 청했다. 그렇게 우리는 친구가 되었다. 무려 50이라는 나이 차를 뛰어넘어. 그 후로 친구는 사나흘에 한 번씩 들러 세상사 얘기 보따리를 풀어놓곤 했다. 때로는 논어 맹자를 얘기했고 어떤 날엔 효에 관한 고사성어를 일필휘지로 써보이며 머리보다는 가슴속에 고이 간직하라 이르기도 했다. 비 내리던 어느 봄날엔 진달래 한 가지를 꺾어와서 내게 안겨주었다. 그리고 조심스레 매장 안을 살피더니 손님의 존재를 확인하고는 아쉬운 듯 찡긋대며 돌아서는 것이었다. 영업에 피해를 줘서는 안 된다 하며 허나가는 다음 기회에 불러주겠노라 하며 그렇게 친구의 태도는 부족함도 크게 넘쳐남도 없이 늘 신사적이었다. 그러던 그가 지난 겨울에는 도통 모습을 보이지 않아 가슴이 덜컥 내려앉게 했다. 친구, 어느 날 내가 보이지 않거든 저 산에 가서 편히 누운 줄 알아. 보고 싶으면 언제든 놀러와. 미인 친구가 찾아주면 나는 더할 나위 없이 행복하겠네. 입버릇처럼 말하던 그였기에 그 적조함은 나의 상상을 늘 한 곳에 머물게 했다. 하필이면 이 추위에 북쪽 바람이 불어 눈발이 날려올 때면 그의 명복을 빌며 가슴 한켠의 헛헛함을 감출 길이 없었다. 그런데 오늘
그가 왔다. 모진 겨울 이겨내고 피어난 노란 복숭꽃처럼 귀하고 반갑게 건강관리에 철저한 그인지라 의사의 권유로 한겨울은 집안에서 근신했다고 한다. 나 보고 싶었지? 내 친구는 여전하구먼. 자네는 중천에 뜬 해요. 나는 서산에 지는 해일세. 하며 오늘도 내 가난한 젊음에 찬사를 보낸다. 나쁜 것들은 죄다 내게 줘버리고 자네는 좋은 것만 갖게나. 순간 눈물이 왈칵 목을대를 치고 올라 잠시 자리를 떠야만 했다. 그런 말씀 마시고 오래오래 건강하세요. 손을 잡아 마음을 위로하며 온전히 마주한 그의 눈빛에는 몇 달 전에 그 총기가 없다. 하지만 언제나처럼 그의 손은 따뜻하다. 오늘은 오래도록 그의 손을 놓을 수가 없다. 세월의 무게에 꺾여가는 설해목. 그러나 그 나무는 억울할 것 하나 없다는 듯 담담하다. 옆가지에 쌓인 눈마저도 기꺼이 털어주고 가겠노라 한다. 서산에 지는 해는 내일이면 다시 동력에 떠오를진데 가는 세월은 정녕 되돌릴 수 없는 것인가. 삼화 소주 한 잔. 불타는 금요일. 주 5일째가 된 후로 금요일 밤은 한잔하기에 딱 좋은 날이 되었다. 내가 취한 건지 세상이 어지러운 건지 도무지 모호할 때도 있지만 너도 나도 취한 밤은 차라리 인간적이다. 때론 기뻐서 때론 슬퍼서 가끔은 그저 그래서 생각나는 소주 한 잔. 애써 과한 몸짓을 하지 않아도 술잔만 부딪혀도 가슴이 더워지는 벗과 함께라면 더 바랄 것이 없다. 소주 한 잔 하자는 말은 가끔 의례적으로 던지는 밥 한 번 먹자는 말보다 더 진실하게 여겨질 때가 있다. 상대에게 마음을 열지 않으면 쉽게 할 수 있는 말이 아니기 때문이다. 또 밥 한 끼를 함께 할 때 가리고 따져야 하는 수준이나 격식들도 소주 한 잔에는 무의미하다. 소박한 국물 한 그릇을 안주 삼을지언정 단지 마주한 사람의 맛으로 마실 뿐이다. 마신 만큼 얼굴이 붉어진 진솔한 벗의 토로에 답을 내놓는 대신 묵묵히 술잔을 채워준다. 다만 이 시간을 함께 나눠 마실 뿐 산다는 건 나 역시도 풀 수 없는 어려운 숙제이기에 눈물빛 소주 한 잔에 우리를 맡길 뿐이다. 테이블마다 한 상씩 차려진 사연들, 불판 위를 구르며 고기가 익어가듯 웃고 울고 소리 지르고 하소연하며 그렇게 정은 무르익어간다. 여기저기로 돌며 사람들을 위로하느라 술잔은 바쁘다. 어쩌면 우리는 저 한 잔에 빚을 지며 사는 건지도 모른다. 소주 한 잔은 용기다. 평소에 보일 수 없었던 속내를 드러내 보이고 그 기운의 의지에 슬쩍 고백을 털어놓기도 한다. 내기 힘든 용기를 쉽게 만들어내는 한 잔, 어찌 마다할 수 있겠는가. 정도가 과한 주사가 아니라면 취중 진담이라는 말이 진실임을 취해본 사람은 안다. 소주 한 잔은 너그러움이다. 꼿꼿하던 이성도 한 잔에 취하면 절로 부드러워진다.
술이 나를 받아주니 나 또한 상대를 받아주게 되나 보다. 그래서 또 술자리에서 오고 가는 다짐들은 공수표가 될 위험을 늘 내포하기도 한다. 어쩌면 그 함정까지도 겸허히 받아들여야 함은 주당의 불문율일 것이다. 소주 한 잔은 의리다. 술 한 잔에 가슴은 뜨거워진다. 술자리에서 보게 되는 냉철한 이의 뜻밖의 눈물은 그 자체로 감동일 때가 있다. 뭔가 진한 고백을 들은 듯 알 수 없는 의리까지 발동해 편견은 사라지고 스르륵 마음의 문이 열린다. 나그네의 외투를 자연스레 벗기는 해님처럼 소주 한 잔의 힘은 강하다. 그 한 잔으로 날선 수직은 어느새 무장을 풀어 헤치고 다정한 수평이 된다. 그 한 잔이 맥에 대어 불러들인 벗들이 얼마며 풀어낸 응어리는 또 얼마랴. 그러나 절제 없는 취함은 혹독한 대가를 요구하기도 한다. 일순의 유혹과 쾌락에 취해 망신하는 이들이 세상에는 또 얼마나 많은가. 지나침은 항상 문제를 일으킨다. 사람에게 양심이 존재하듯 술 한 잔에 주도가 따르는 건 당연지사일이라. 아쉬움을 박차고 일어나는 자리. 무심히 벽에 붙은 글 한 줄이 와 닿는다. 음주는 책임있게. 오늘은 불타는 금요일이다. 사화 간격. 나는 홀로다. 너와는 넘지 못할 담벽이 있고 너와는 건너지 못할 강이 있고 너와는 헤아릴 바 없는 거리가 있다. 구상의 시 홀로와 더불어 중에서 대체할 수 없는 인감 증명처럼 떨쳐 버릴 수 없는 그림자처럼 누구에게나 제 몫의 외로움이 있다. 그러니 고독은 맞서 드잡이할 일도 외면할 일도 아니다. 그저 벗삼아 가야 하는 것일 뿐. 혼자라는 건 슬픈 일이 아니다. 기대지 말라. 기대하지도 말라. 외로워서 하는 사랑은 집착을 낳을 뿐이다. 사랑이 아닌 원망도 아닌 무심히 경계에 서라. 저기 저 나무들도 그리움의 간격으로 서 있다고 하지 않은가. 관계에 지친 이들이여 간격을 지켜라. 틈을 만들고 여지를 두어라. 바람의 길을 활짝 열어라. 책 읽기를 마치며 시들지 마라 피어 있으라. 그래요, 우리 나이 들면 두려움이 아니라는 걸 보여줘요. 우리 건강하고 아름답게 곱게 나이 들어서 93살에도 여자친구, 남자친구에게 줄 향수를 고르고 손장갑을 고를 수 있도록 시들지 말고 피어 있어요. 여러분 약속하셨어요?